반갑습니다. 코코볼 여러분. 오늘은 선화동 소머리 해장국에서 운영하는 선화동 실비김치에서 광고가 들어왔습니다. 이번에 새로 나온 실비파김치를 보내주셨는데요. 여기 선화동 매운 실비김치가 엄청 유명하잖아요. 저번에 한번 먹어봤는데 진짜 매운데 맛있더라고요. 그래서 실비파김치도 엄청 기대가 돼요. 짜파게티, 계란 후라이, 밥, 그리고 선화동 매운 실비김치에서 보내준 실비파김치까지 먹어보겠습니다. 음료는 물이고요. 잘 먹겠습니다.
저한테는 매운데 진짜 맛있네요. 오늘도 잘 먹었습니다.